แกงอ่อมจิ๊นงัวขมๆ จัดเต็มจัดหนักหื้อเปื้อนผมนะครับ เปื้อนผมเนี่ยเป็นคนอีสาน อยากกินเมนูแกงอ่อมทางเหนือ ผมจัดหื้ออย่างเหมาะเลยครับ สวัสดีครับพ่อแม่พี่น้อง วันนี้ปาปี้ปาน้องตื่นเช้าๆ ไปจ่ายตลาดกันก่อนเลยนะครับ ที่ว่าวันนี้นะเปื้อนผมเป็นเจ้าภาพนะครับเนาะ ที่ว่าเปื้อนผมถูกเลขนะครับเนาะ วันนี้เขาก็เลยมาเป็นเจ้าภาพเลี้ยงจิ๊น กินแกงอ่อมตังเหนือแบบเผ็ดๆ ลำๆ เลยนะ วันนี้ผมจัดเต็มจัดหนักหื้อเขาเลยนะครับ ตลาดที่ผมมาวันนี้นะก็เป็นตลาดรัตนากรนะครับเนาะ จิ๊นนักขนาดเลย จากนั้นมาถึงตลาดเรียบร้อย มาเลือกจิ๊นกันก่อนเลยนะครับ แกงอ่อมวันนี้นะผมจะใช้เป็นส่วนปากหนามนะครับ ส่วนปากหนามนี่นะไปแกงอ่อมนี่นะมันจะลำดีนะครับเนาะ ต้องต้มให้มันเปื่อยๆ นะครับ ถึงมันจะเหมาะ อ่อมวันนี้นะบอกเลยว่าผมเยียะครบเครื่องเลยนะครับ เครื่องในหนักๆ เลย มีเครื่องใน มีปอด มีหยังทุกอย่างเลยนะครับ บอกเลยว่าทางเหนือนี่นะสุดยอดเลยครับ แกงอ่อมแบบนี้ อันที่ผมไปซื้อนี่นะแม่ก๊านะ จนอู้ๆ ม่วนขนาดเลยนะครับ เขาบอกว่าอยากขาย อยากขายนะเปิ้นเนาะ ม่วนเสิร์ฟนั่นเสิร์ฟนี่หื้อตลอดเลยนะครับเนาะ ให้แต่หื้อตัดหื้อแต่อั้นเลยนะครับ เครื่องในนะบ่มีการกักบ่มีการอั้นเลยนะครับเนาะ บอกว่าแกอยากขายนะจัดเต็มให้ได้เลยเนาะ ซื้อที่ใดบอกเลยอู้กันเนี่ยเกิ่งชั่วโมงพุ้นเนาะ กว่าจะได้ออกจากร้านเขานะครับเนาะ จนอู้ดีขนาดแม่ก๊า จากได้จิ๊นได้เครื่องในมาเรียบร้อยแล้ว มาเข้าห้องครัวกันก่อนเลยนะครับ จากนั้นจะเอาจิ๊นหลายๆ อย่างมาล้างความสะอาดกันก่อนเนาะ ล้างนี่นะก็เป็นเอ็นแก้วนะครับ เจื้อว่าเอ็นแก้วงัวนี่นะจะไปเยียะเมนูไหนก็ลำนะครับ เอาไปเยียะก๋วยเตี๋ยวเนื้อเปื่อยนี่นะเหมาะขนาดเลย แกงอ่อมแบบนี้แหมกำนะสุดยอดตอนนั้นเลยนะครับ ย้ำเลยนะครับเนาะ แต่ต้องให้มันเปื่อยๆ นะครับ แกงอ่อมนี่นะ เปื้อนผมอีกคนนี่นะกินเป็นครั้งแรกนี่ติดใจเลยนะครับ ว่าเครื่องมันแน่นดีมันหอมดีนะ ผมนี่นะถึงกับติดใจเลยนะครับ ผมก็บอกว่าเดี๋ยวโอกาสหน้านี่จัดใหม่นะ แกงอ่อมสูตรทางเหนือไปเป็นจะไดนะครับ ติดใจทุกคนเลยนะครับเนาะ เรียกว่าบ่มีการคาวครับ มันหอมเครื่องขนาด เครื่องสมุนไพรเน้นๆ หลังจากนั้นจะเอาเครื่องในมาสับมาซอยกันก่อนเลย ที่ผมกกนี่นะบอกเลยว่าอย่างลำเลยนะครับ น่าจะเป็นส่วนใดของงัวบ่ฮู้เหมือนกัน แต่แม่ก๊าเขาบอกว่ามันเป็นปลาหมึกอีนะครับเนาะ จากนั้นผมจะเอาไส้อ่อนมาสับแล้วตามด้วยปอดนะครับ เจื้อว่าปอดมาแกงอ่อมนี่อย่างลำเลย ในแบบนี้ก็ขาดบ่ได้เหมือนกันนะครับ แกงอ่อมนี่นะ ก็เมนูนี่นะสุดยอดความลำเลยนะครับ แม่พี่น้องยังบ่เคยลองนี่นะต้องลองนะครับ สูตรนี่นะอย่างเหมาะ เอ็นแก้วนะครับเนาะ บ่แม่นเอ็นหวายนะครับ เอ็นแก้ว มันก็จะมีเอ็นแหมแบบหนึ่งนะครับ เอ็นแหมแบบหนึ่งนะมันจะเหนียวนะครับเนาะ แกงอ่อมยิ่งเปื่อยยิ่งเหมาะเหมือนกัน เอ็นแบบนั้น บ้านผมฮ้องเอ็นแห้งไห้ คนก็ฮ้องเป็นเอ็นหวายนะครับเนาะ นั่นก็มากกมาสับปากหนามกันก่อนเลยนะครับ นี่มาตำเครื่องกันก่อนว่ามีหยังมั่นใจ๋ ข่า ตะไคร้ หอมขาว หอมแดง ขาดบ่ได้ก็คือหมากแคนนะครับ พริกนี่ก็เอาไปจี่ไปคั่วด้วยนะครับเนาะ ที่ผมตำนี่นะมันก็เป็นน้ำพริกลาบอยู่นะครับ ใส่ปลาฮ้าลงไปนี่ก็คือน้ำพริกแกงนะครับ สูตรบ้านผมมีแค่นี้นะครับ น้ำพริกแกง เดี๋ยวพ่อแม่พี่น้องก็ลองไปเยียะเอานะครับ จากตำน้ำพริกแกงเสร็จเรียบร้อยแล้ว เฮาก็ติดพอดีเลยนะครับ นี่ผมจะใช้เป็นเตาถ่านเอานะครับเนาะ นี่คงบ่ไหวนะครับเนาะ มันเมินเหลือเกิน 3 ชั่วโมงเลยนะครับ ผมต้มให้มันเปื่อยๆ เลย หลังจากนั้นตักหม้อแกงลงไป เทจิ๊นลงไปนะครับเนาะ ใส่น้ำพริกแกงที่เฮาตำตะกี้ลงไป ก็คนให้มันเข้ากันเลยนะครับ อันเรียบร้อยเติมน้ำสะอาดลงไปเลยนะครับเนาะ ตอนต่อไปนะก็รอให้มันสุกมันเปื่อยเลยนะครับ ตอนนี้ผมก็ต้มไปแล้วครับ ประมาณ 2 ชั่วโมงแล้วนะครับ นั่นก็มาปรุงรสชาติกันก่อนเลยนะครับ ว่ามีหยังมั่นใจ๋ เกลือ ชูรส รสดี สามสหายของเฮาเหมือนเดิม นั่นผมจะใส่น้ำแดงของงัวลงไปนะครับ เพื่อความเข้มข้น และความขมก็คือดีนะครับ ใส่ลงไปเลยนะครับ บอกเลยว่าขมเหมาะขนาดดีแต๊นะครับเนี่ย นั่นก็มาตบท้ายด้วยใบมะกรูดนะครับ ให้มันหอมๆ บอกเลยว่าสุดยอดความลำ ใส่ใบมะกรูดลงไปสักกำหนึ่งครับ ก็คนให้มันยุบมันยอบนะครับ ให้มันหอมๆ ประมาณนี้เลย ใส่ด้วยต้นหอมเลยนะครับเนาะ นี่นะ ใครจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ มันแล้วแต่ชอบแล้วแต่มักของแต่ละคนตวย ที่แน่ๆ บ้านผมนี่นะ จะให้มันลำนี่นะ เขาจะใส่ยอดนางตดหมาด้วยนะครับ ถ้าเอายอดนางตดหมามาใส่แหมกำนี่นะ บอกแล้วขมเหมาะหอมเหมาะเลยนะครับ นานปีหนนะครับ นายแซกจะได้มาแอ่วหาเนาะ กับเปื้อนผมเองคนหนึ่ง ผมพลาดไปหยังครับ ผมตั้งกล้อง อุ้ย แคบไปหน่อยหนึ่งนะครับเนาะ เสียดายขนาด โอกาสหน้านะครับเนาะ ผมจะให้เห็นทุกคนเลยนะครับ อันที่ผมถ่ายทำนี่นะ ผมเยียะอย่างหลายอย่างครับ มันก็เลยลวนนะครับเนาะ เดี๋ยวถ้าผมได้กลับบ้านนี่นะ ผมจะเซาะไก่ตัวใหญ่ๆ มาครับ มาแกงสู่เปื้อนผมนะครับ แกงอ่อมสูตรนี่คือติดใจเลยนะครับเนาะ ผมยังบอกเลยครับว่าหอมเหมาะขนาด แถมเปื่อยพร้อมอีกนะ สุดยอดเลยเนาะ ผมจะได้เจอแกงอ่อมสูตรเมืองแป้เข้าไปนะ หลายๆ คนนี่ติดใจเลยนะครับ แซกเปื้อนผมคนข้างๆ นี่นะ กินหลายรอบแล้วครับ ยังติดใจเลยนะครับ เปื้อนผมแหมคนหนึ่งเพิ่งจะกินเป็นครั้งแรกยังติดใจเลย แกงอ่อมสูตรเมืองแป้บ่เยียะให้ใครผิดหวัง ลำแน่นอนครับ